혼자가 되었다는 기분, 당신은 혹시 느껴보셨나요? 누군가는 나를 블리브란이라고 부릅니다. 나는 단지 당신이 보고 싶었을 뿐입니다. 조금이라도 인기척이 느껴지면 당신에게 닿을 수 있게 목 놓아 힘껏 당신을 불러봅니다. 똑같은 하루, 변함없는 일상에서 이렇게 기다리다 보면 당신을 만날 수 있습니다. 마치 한 줄기 빛처럼 당신은 나를 설레게 합니다. 안녕하세요. 안녕하세요. 저기 좋구나. 여기 있을 때는 좀 나가고 싶어가지고 짖는 목소리 목이 약간 쉰 목소리를 내더라고요. 그냥 짖을 때랑 나가고 싶어서 막 이런 소리 낼 때랑 달라요. 그저 안기고 싶어서, 다가가고 싶어서 철장을 열고 사진조차 찍을 수 없었다는 아이. 15호에서 밤비랑 같이 구조한 아이거든요. 그래서 2018년도부터 15호소에 있었고 너무 나오고 싶어 해가지고, 그래서 제대로 된 사진이 없고 막 영상이 막 흔들리고, 또 까만 강아지니까 입양 그 선호도가 떨어진다고 하더라고요. 그래서 구조를 했는데 또 사상충에 걸려서 지금 치료 중에 있어요. 철장을 나오자 확연하게 달라진 반다리. 치료를 위해 인보초에 갔을 때 분리불안을 걱정했지만 그 걱정이 무색하게 잘 기다리고 잘 적응했습니다. 반다리는 언제쯤 평생 가족을 만날 수 있을까요? 반달 앉아. 반달 앉아. 잘했어. 반달 누워. Oh baby, love me like you did last night. I wanna hold you till the morning comes. 몸으로 움직일 수 없다면 꼬리를 흔들어서라도 사랑을 말합니다. 우리가 만난 반다리는 사랑이 넘쳐서 당신에게 사랑받기 위해서 목 놓아 당신을 부르는 강아지였습니다. 유기동물을 부탁해. Oh baby, love me